އަޅުގަނޑުމެންނަށް އޮތީ އަޅުގަނޑުމެންގެ ވަށައިގެންވާ ދުނިޔޭގެ ހުރިހާ ކަންކަމެއް ބެދުނު ކަމުގަ ވިޔަސް، ޢަދާވާތްތެރިންގެ މަކަރުވެރި ރޭވުންތައް އަޅުގަނޑުމެންނާ ހަމަޔަށް އައިސް، އަޅުގަނޑުމެންގެ ގައިގަ ވަކި ހިއްޕާލާފަ ވީ ކަމުގަ ވިޔަސް، ދުނިޔެވީ ގޮތުން އަޅުގަނޑުމެންނަށް ދިމާވަމުން އަންނަ އެކި އެކި މުޞީބާތްތައް ބޮޑުވެ، ހަދާނެގޮތް ހުސްވިކަމުގެ އިޙްސާސް ކުރެވިފަ ވީ ކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ މެދުގަ ޔަޤީންކުރުން. إن تنصروا الله ينصركم. ތިޔަބައިމީހުން އެއިލާހަށް ނަޞްރު ދޭ ކަމަށްވާނަމަ، އެއިލާހު ނަޞްރު ދެއްވަވާނެކަން ޔަޤީންކުރުން. احفظ الله يحفظك. ﷲ އަށް ތިބާ ރައްކާތެރިވާށޭ، ނުވަތަ ﷲ ގެ އަމުރުތައް ތިބާ ރައްކާތެރިކުރާށޭ، އެއިލާހު ޙަރާމް ކުރެއްވި ކަންކަމުން ތިބާ ދުރުހެލިވެ ރައްކާތެރިވާށޭ. އޭރުން އެއިލާހު ތިބާ ރައްކާތެރި ކުރައްވަވާނެތޭ. އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާޔަށް ފެންނާނެތޭ، ކަނޑައެޅިގެން ތިބާގެ ކުރިމަތީގަ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މަދަދުވެވޮޑިގަންނަވަނިކޮށް، ތިބާ ކުރިމަތިލާ ކަންކަމުގަ، ތިބާޔާ ކުރިމަތިވާ މުޞީބާތްތަކުގަ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މަދަދުވެވޮޑިގަންނަވާކަން. އެހެން